好，此次我叫小二去买喜酒。 喜酒我带来了，就在门外的马槽上，叫小二搬来就是。 此次我叫小二去买定亲的红缎。 红缎我也带来了。 怎么，你都带来了？ 哎呀呀呀呀，我把全部家当都带来了，就是为了与你做一个白头夫妻。 小二，快把喜酒红缎统统地搬进店来。 晓得。 去。